바이레도 향수 중에서 약간 호불호가 갈리는 향수더라고요. 이게 약간 시원하면서 따뜻한 느낌이 있어요. 따뜻한 아이스 아메리카노. 그 딱 맞다니까. 느끼하다라고 말을 하시는 분들도 있고요. 이국적이면서 색다른 향이 납니다. 달달한 것 같기도 하고 묵직한 느낌까지 있어서 또 지속력이 되게 좋더라고요. 한 2번 정도 칙칙하면 되게 하루 종일 그 향이 은은하게 배어있어서 너무 좋았어요. 이거 이제 남자가 뿌리는 걸 봤거든요. 매력 없던 사람도 되게 멋있는 것처럼 느껴지더라고요. 얘는 사계절 내내 뿌릴 수 있지만 얇은 재질의 옷을 입을 때 뿌리시면 더 잘 어울릴 것 같아요. 남자친구를 선물한다. 모하베 고스트. 근데 얘는 좀 호불호가 있기는 하거든요. 근데 너의 호불호는 중요하지 않아. 내가 원하는 향을 네가 뿌리고 오렴.